কুনু মাত না, না করিয়া দিলা। আহা, ফুয়াগুতে কিতা কইতেছে, হুনো না কেনে? হুনতে, হুনতে, হুনতা না, ঠিক আছে, হুনতা না তাই। জি আব্বা, হুনিলাউক্কা, কিতা কইতা চাইরা ভাইসাবে? ক দেখি কিতা কইতে। এরে ও বা, সবে তো করা দিয়ে আমি আড়ুয়া, আমি নিও কিন্তু আড়ুয়া না, রে কইছি। ইয়া আল্লাহ, ভাইসাব, অউ কথা নি। আরে ও, তুই, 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 বাচ্চা না, বুঝছো নি? ও বা, আমি কিতা কইরাম জানো নি? আমার বইন তো, আমার বইন আমরা ঘরো রাখিলাও রে ভাই, আর তুই, তুই, আর ঘরো দেওয়ার দরকার নাই। হ্যাঁ, ইতা কিতা কইন ভাইসাব? আমার বউ বাড়িত না লইয়া গেলে অইবো নি, কউক্কা চাই? দুলাভাই, বাড়িত না আনিলে যেহেতু অয় না তুমার, তে দুই দিন বাদে বাদে এই যৌতুক দাবি করো কেনে, হি? হায় রে হায়, ইখানো তো যৌতুক নায়। আব্বায় তার নিজর মুখে বিয়ার সময় উঠিয়া কইছইন, "অখন রে বাবা রে, তুমারে আমি মাল সামানা তুরা দিরাম, কিন্তু বিয়ার 5-6 মাস পরে আমি তুমারে টেকা 5 লাখ দিমু।" ইতা তো বাবা আমি দেড় টাকা কইছইন, অখন বাবা তো না খাইয়া আইছইন, বুঝছো নি? দেড়, দেড় না, এটা কাটা হইছে নি, শোনা, দুর্গা। আব্বা যখন বিদেশ আছলা, তখন আমরার আর্থিক অবস্থা ভালা আছিল। আব্বায় ধরা খাইয়া দেশো আওয়ার বাদে আমরার আর্থিক অবস্থা খুবই খারাপ। অয় রে ফুত, তুমি একটু বুঝার চেষ্টা করো। আম্মা, ইখানো বুঝতাম কিতা কউক্কা চাই, হি? আমি আরো টেকা নিতাম করিয়া আইলাম, অখন ইতা মাতলে অইবো নি কউক্কা চাই? অইছে রে, ও ভাই রে, তুমার মুখ কান বন্ধ করি না, তুমার কাছে আমরার বইন বিয়া দিয়া না, আমরা বিপদো পড়ি গেছি। এই, তুমরা মুখ বন্ধ করবায় নি, না আমি উঠিয়া যাইতাম গি? দামান বেটা, হুনো। জি আব্বা, কউক্কা, কউক্কা। তুমি টেকা নিতায় আইছো, টেকা লইয়াউ যাইবায়। বও রাখো। এ রে, তুমি কই যাইরায়? ঘর থাকি আই। আব্বা। গরো কিতা লাগি? জানি না রে বাবা, কেনে গেছইন। কেউ না জানলে কিন্তু আমি জানি। কিতা জানো? হুনি চাই। হুনতায় নি, আমার হউর ঘরো গেছইন, টেকা আনতা। ই, শুন, শুন, রাহুল, শুন, টেকা থাকলে না, ভাই, টেকা তুমারে দিলাইতাম। ই? দামান বেটা। জি আব্বা। অনো টেকা। অনো টেকা 5 লাখ আছে। জি আচ্ছা আব্বা। আব্বা, বেজার অইবা না, বুঝছইন নি? আমারও দরকার, অতার লাগি নিছি। দুলাভাই, টেকা অগুন ভালা করি গনিয়া নেও। হানে একটু বাদে উঠিয়া কইবা কিতা জানো নি? আমার আব্বায় তুমার টেকা কম দিলাইছইন। ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ, ইয়া আল্লাহ। বইন, হুরু মুখে বড় কথা কইয়া ভাইরে শরম দিও না। এরে হুনো, তুমার শরম ইচ্ছা থাকলে না আমার বইনে তুমারে শরম দিত। ও আল্লাহ, আল্লাহ, না, আই তো আনো। ছি, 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 ভাইসাব, ইতা কিতা মাতইন? আপনার মাত হুনিয়া খুব খারাপ পাইলাম। আব্বা, কইরাম তাইলে আমি আর পপি যাইগি অখন বাড়ি। যাওগি। তাইলে চলো পপি। আব্বা রে বা, আমার বুকটা ফাটি যার। কারে কিতা কইতাম, ভাষা বুঝিয়া পাইরাম না। কিচ্ছু কওয়া লাগতো না, যাওগি তুমি। হায় রে হায়, কান্দিও না, কান্দিও না আব্বা। তাইলে ভালা থাকবা আপনারা সব, বুঝছইন নি? আম্মা, আমরার লাগি দোয়া করবা, বুঝছইন নি? তে ভাইসাব, যাইগি, ভালা থাকবা, সুস্থ থাকবা, রে। এই, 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 আসসালামু আলাইকুম। এরে গো, তুমি টেকা পাইলায় কই? যেনো পাই পাইছি, অততা জানার দরকার নাই। তুমরা ঘরো যাও। না রে বাবা, ইলা কইলে অইতো না। টেকা পাইছো কই, কইলাও, সত্যি করি কইলাও। আব্বা, তুমি কও, ই 5 লাখ টেকা তুমি কই পাইলায়? কই থুইবায়, কও। মাইরে, টেকা আর পাইতাম কই বেটি? বাড়ি বেচিলিছি আমজাদ ভাইর গেছে 5 লাখ টেকা। হে? ইতা কিতা কও তুমি? অয় গো বাতেশা, তার বাদেও আমার পুরি সংসারটা ঠিক। দামান বেটায় কইছে কিতা আমারে জানো নি? যদি টেকা 5 লাখ না দেই, তাইলে আমার ফুরি ছাড়ি দিবো। ইয়াল্লা রে বাবা, তুমি কিতা না আমি কিতা ভাই রে হুনো। ও যে তাই যে ভাইরে টেকা দিলে, এটা 2 দিন বাদে দে, টেকা বুঝবো দে ভাই, তার রকম বাড়াইছো রে বাবা, তুমি দেখবায় নে, অখন ডেইলি আইবো টেকা লাগি। আর টেকা খুঁজলে কই থাকি দিবা? সব তো বেটায় নিয়া খাইলিছে। অয়, আর আব্বা, অউ যে তুমি বাড়িটা বেচলায়, আমরা রইমু কই? আমরা থাকমু কই বা, হি? চিন্তা করিস না বেটি, দয়ার আল্লায় যেনউ রাখবা, অনউ থাকমু। ইয়াল্লা রে বাবা, ওই যে খুব ইয়া দিয়া কি বিপদো পড়লাম আমরা। আব্বা, আমি আইয়ার। এই, বাতেশা, তোর ফুরি অখন যায় কই? ফুফুর বাড়ি মনে কুনু দরকারে গেছে, তুমি আর চিন্তা করিও না, ঘরো। ওই যে, ঘরো, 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 ঘরো। তো যাও, ঘরো যাও। ইয়া মাবুদ, ইয়া মাবুদ। অপেক্ষা এমন এক জিনিস, বিরক্ত লাগে। ফোন করি একটা লইয়া দেই, তাও ফোন লইতে রাজি নায়। না, তাইন ফোন ব্যবহার করতা নায়। তাই ফোন দি বুঝা গেল না, আইরান না। অত লেট অইলো কেনে? কিতা বিষয় মাতো না? আমি যে তুমারে মাতাইরাম, উত্তরটা দেও। আফজল, তুমি যে আমারে মাতাইরায়, আর আমি যে তুমার মাতর উত্তর দিতাম, ই মনটা আজকে আমার নায়। মানে? কেনে, কুনু সমস্যা নি? সমস্যা অইলে আমারে কও, কিতা অইছে খুলিয়া আমারে না কইলে আমি বুঝমু কিলা? তুমারে খুলিয়া কইতাম, ই ভাষাটাও আমার গেছে নাই। আমার খুব শরম লাগের ই বিষয় লইয়া মাততে। সুমি, তুমি আমার গেছে শরমাইরায়? দেখো, তুমার লগে আমার একটা সম্পর্ক, 2 দিন বাদে আমরা বিয়া করমু, তারপরে তো আমরা একে অন্যর যে অইগেলাম না নি, আমি তুমার ফ্যামিলির তো সদস্য অইগেলাম, আমারে শরমাইলে অইবো নি? কিতা অইছে তুমি আমারে খুলিয়া কও। আচ্ছা আফজল, তুমি তো জানো আব্বা বিদেশ থাকতে আমার যে বইন পপি, তাইরে আমরা বিয়া দিছলাম না নি? আচ্ছা, এখন কিতা অইছে অখান কও। অখন অইছে কিতা জানো নি? দুলাভাই আজকে আইয়া আব্বারে জুলুম করিয়া টেকা 5 লাখ লইয়া গেছইন গি। জোর করিয়া টেকা 5 লাখ নিছইন গি? সুমি, জোর করিয়া টেকা নেওয়া মানে কিতা জানো নি? হউর বাড়ি থাকি জোর করি নেওয়া মানে একটা যৌতুকর খাতাত পড়ি যায়। আর বিয়ার অত দিন বাদে টেকা 5 লাখ নিলা, বুঝলাম না। আল্লাহ, আমি না কইলে তুমি বুঝবায় কিলা? আগে হুনো, আমার বইন পপিরে যেবলা বিয়া দেইন, আব্বা তো বিদেশ আছলা না নি? তখন দুলাভাইরে আব্বায় কইছলা যে, "দামান বেটা, আপাতত তুমারে আমি থুড়া মাল সামানা দিয়ার, বাট আইয়া হারলে বাদে আমি তুমারে সারা দিমুনে, এখন বিয়াটা করিলাও।" অউ হিসাবে তাইন করছইন। এখন আব্বা যেমনে দেশো আইছইন, তাইন টেকা দাবি করা 5 লাখ। ইয়া মাবুদ, অউ কাম করছইন নি দুলাভাইয়ে? আর চাচায় যে 5 লাখ টেকা দিলা, কই থাকি দিলা? তাইন তো বিদেশ থাকি ধরা খাইয়া আইছইন। অত টেকার মাল সামানা দেওয়ার মতো তৌফিকও নাই অখন। কই থাকি আর দিতা? আমরার যে বাড়ি, অউ বাড়ি আমরার চাচার কাছে 5 লাখ টেকা বেচিলছইন, বেচিয়া টেকা নিয়া এনরে দিছইন। অউ কিতা কও সুমি? অত টেকার বাড়ি 5 লাখ টেকা বেচিলাইছইন? আমি বুঝলাম না। আচ্ছা, ইখান বাদ দেও, তুমিতাইন যে বাড়ি বেচলায়, অখন থাকবায় কই? থাকমু কই, ইখান তো জানি না, একমাত্র আল্লাহ বালা জানইন। তবে হুনো, ই টেকা না দিলে আমার যে দুলাভাই, তাইন আব্বারে থ্রেট দিছইন, আমার বইন পপিরে ছাড়ি দিবা। হউ আব্বায় না পারিয়া বাড়িটা বেচছইন, টেকা আনিয়া দিছইন। আচ্ছা সুমি, তুমি এক কাম করো, তুমি বাড়িত যাও, আমি আইরাম। আনাইলে আমারে ফোন দিও, আমি যাইতাম কেনে? আনাইছি যেখান অউক, ইখান পরে বুঝমু। তুমি বাড়িত যাও। তুমি কই যাইরায়? আইরাম আমি। তুমার বাড়িত আইরাম। ব্যাগ খুলিয়া কিতা করছি? না, সিসি। ব্যাগ খুলিয়া তোর বাপে যে টেকা দিলা, অগুন অগুত হারাইলাম। অগুত থইছো? অয়, অউ ব্যাগো থইছি। মাতিস না, মাতিস না। এনজি ব্যাগে তো লইতে দিলা না। অইছে রে গো, আয়, আয়, আর মাতিস না। কিতারে আফজল, আইবো নি বুঝছস? আইবো নি মানে, অলরেডি তারা বারইয়া হারছে, আমি খবর লইছি। আইতই। আজকে যে কুনু বিনিময়ে অইলেও টেকা ইগুন উদ্ধার করতে অইবো। সবতাউ বুঝরাম, খালি সাহস হালাই না, এ কিন্তু খুব বিচেংড়া মানুষ। আরে, ইটা আমরার গেছে খাইবো নি, হ্যাঁ? আবা, আবা, চালু করিয়া, চালু করিয়া। আল্লাহ, আর কত চালু করিয়া আটকাম? ইয়ার, ওই যে ভাই, আইও রে কত ভাই। পাগল অই যাও। কে বা? হ্যাঁ? তুমি আর কে? কে চিন্তা কুনু লাভ নাই। ব্যাগ দেও। ব্যাগো কিচ্ছু নাই রে ভাই। ব্যাগো কিচ্ছু নাই, কিচ্ছু নাই ব্যাগো। কিচ্ছু নাই না, আছে গো, আমরা বুঝমু। বাদ দে, ব্যাগ দে। শোনা ভাই, ব্যাগো কিচ্ছু নাই, মোবাইল এগু আছে, মোবাইল এগু লইয়া যাও। ওই, ব্যাগ দেও, ব্যাগ দেও। ব্যাগো কিচ্ছু নাই। হ্যাঁ? কিচ্ছু নাই। এ, বার করছইন, ডেগার বার কর। না, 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 আল্লাহ, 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 ডেগার বার করি না, ভাই, ডেগার বার করি না, আমার ডর করে গিয়া। তো ব্যাগ দেও। ইয়াল্লা, আল্লাহ, আল্লাহ, আল্লাহ। কিতা করতাম বে? আমি জানি না রে, শোনা। ও ভাই, যাই না রে। তুমি তো কে বা? কেনে আইয়া ই রাস্তার মাঝখানো উবাই রইলায়? আমরা কে? বেশ দেখিয়া কিতা চিনস না নি? ব্যাগ দিবায় না জান কইতে? আমরা বুঝছত না নি কে? আমরা ডাকাইত। ইয়াল্লা, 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 ইতা কিতা উনি বাসু ডাকলি? ও ভাই, এ রে, আমি এতিম, আমি অসহায়, আমি অবলা, আমার ই দুনিয়াত কেউ নাই, আমার মা নাই, আমার বাপ নাই, আমার ব্যাগো কিচ্ছু নাই ভাই। তোর ব্যাগো কিচ্ছু থাকউক আর না থাকউক, ইটা আমরা বুঝমু। ব্যাগ দে, আমরা খুলিয়া দেখি। না, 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 ব্যাগ দিতাম না, ব্যাগ দিতাম না, দরকার লাগলে আমরা মারিয়া যাই। তুমারে মারলে আমি নু লাড়ি অই যাইমু। হায় রে হায়, হায় রে হায়, দেখো চাইন বা শুনা কিতা যে করতাম আমি। আমার বউ অই যাইবো লাড়ি। ভাইয়া, তুমার তো বাড়ি কই? এই, আমার মাত মাতিস না, আমরা বাড়ি কই কিতা করতে? ব্যাগ দে। না, না, দিতাম না, দরকার লাগলে দৌড় চালাইবো। এই, না, তোমরা। বার চাইলে কেনে? ইগে ইলা দিত নায়, মাল বার কর। না, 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 ও ভাই, রে, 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 এলা, bag, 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 চুপ থাক, ও ভাই, চুপ থাক, ও ভাই, ও ভাই। চুপ থাক, আমি একেবারে ও ভাই, ইয়াল্লা, গাছ দে তোর কই রে? ইয়াল্লা, ইয়াল্লা, ডাকাইত লইয়া গেল রে। ডাকাতি করিলা রে। উঠো, ইয়াল্লা। ও কিতা করতে? লইয়া গেছে কি? লইয়া গেছে কি রে? কুনু নাই নি রে, কুনু নাই নি রে। আমার সারা টেকা পয়সা লইয়া গেছে। কেউ নাই রে। আল্লাহ, আল্লাহ, আমার তারা কিতা, তারা কিতা করে? অখন কান্দিয়া কিতা করতায়? আমার বাপর উপরে তুমি জুলুম করিয়া টেকা গুনতা আনছো। আমি কইছি ই টেকা আনিয়া তুমি কিচ্ছু করতে পারতায় নায়। হুনছো নি? অখন অইছে নি? পাইছো নি ফল? এ বান্দি, বান্দি, উল্টা পাল্টা মাতিস না, টেকর বাড়ি দিমু। টেকর বাড়ি দিমু, টেকা গেছে গি। ও খালি চিনো আমার লগে টেকাটেকি করতায়। ডাকাইত অকলর লগে কিচ্ছু করতে পারলায় না। এই চুপ, চুপ, ডাকাইত অকলর লগে পারলাম না কিচ্ছু করতে। করবায় না বইয়া, কিতা করতায়? আইও আমার বাপর বাড়ি আবার, আর 5 লাখ লইয়া আইবায়। বাড়ি ঘর বেচিয়া তো দিছুন 5 লাখ। তোর বাপর বাড়ি আর যাইতাম না। তো কই যাইতায়? বাড়ি যাইতাম। তে যাও। বাড়ি যাই আমার টেকা। আর টেকা, ও টেকা, ইগুন তুলে পারলায় না। আর পারবি। আটস না। তুমি উবাইত আছো, তে আমি কিতা করতাম? এক যন্ত্রণা। ব্যাগটা আর আমরার কাপড় চোপড়। দেখা যাইতো না। মন্তাজ চাচা ঘরো নি? ও মন্তাজ চাচা। মন্তাজ চাচা। হ্যাঁ? কিতা বেটা? কুন দরকারে আইলে চাচার গেছে? ওই, কিতা লাগি আইছো রে বাবা? কইলাও, আমার বাবার গেছে কিতা লাগি আইছো কইলাও। চাচা, হুনলাম বাড়ি অখান বুলে বেচিলাইছইন। কিতা রে আফজলি? তুই ইতা জানলে কিলা? এ রে, ও ভাইজি, ঘরর খবর বারা গেল কিলা? ইতা নিশ্চয় তুমার ফুড়িয়ে কইছে গো মাই। ও হুনো, তুমার ফুয়ার মাত। আমি কেনে কইতাম, হি? আব্বায় যেন বাড়ি বেচছইন, ইতা আস্তা গাঁওর মাইনষে জানিলিছে কম বেশি। ওই, ইখান কম বেশ মাইনষে জানিলিছইন। আমজাদ ভাইর গেছে যে আমার বাড়ি বেচিলিছি। কত টেকা বেচলায় বা চাচা বাড়ি ইখান? ইতা জানিয়া কিতা করতায় বেটায়? আমার কপালো দুর্গতি আইছে। ইতা দুর্গতি তো বা তুমি নিজে আনরায় বা। মানে? মানে অইলো রে বাবা, তুমি টেকা দিয়া তুমার ফুরির সংসার কতদিন টিকাইলিবায়? চাচা হুনো, তুমার ফুরির সংসার টিকানির লাগি তুমি বাড়ি বেচি টেকা দিলাইলায়। কিন্তু রে বাবা, যার বাড়ি ঘর নাই, তার ফুরির দামান্দে যুদি টেকা পয়সা চায়, দিবো কই থাকি? ইখান হাছা বেটা, বাড়ি এখান আছিল, তার দা তো বেচিলিছি। এর লাগি কইছিলাম রে বাবা, বুঝছো নি? ইগুরে ঘরো রাখি দে, ইগুরে বেটার গেছে দেওয়ার দরকার নাই। কদিন বাদে বাদে, বুঝছো নি, টেকা দিয়া, অখন বাড়ি উড়ি বেচিয়া দরকার নাই। ওই বেটা, তোর বাপে তো আমারেও কইলা না, কুনদিন বাড়ি বেচিয়া টেকা আনিয়া ঘরো রাখলা। অইছে রে গো, বেটারে দুষিও না, বেটায় ফুরির সংসার টিকানির লাগি ইখান করছে। আচ্ছা রে বা চাচা, অখন বাড়ি ছাড়ি যাইতায় কুনদিন? এক মাসর সময় লইছি রে বাবা, আমজাদ ভাইর গেছ থাকি। এক মাসর ভিতরে না বাড়ি ঘর ছাড়িয়া যাইমুগি। চাচা, তুমার বাড়ি ছাড়িয়া যাওয়া লাগতো নায়। বাড়ি ছাড়িয়া যাওয়া লাগতো নায় মানে? বাবা রে, তুমার ফুরির দামান্দে যে টেকা দিছলায়, অউ টেকা আমরা তার গেছ থনে আনি লইছি। কিলা আনলে ছোট আব্দুল বুয়া? চাচা, আমরা ডাকাইত সাজিয়া নানি টেকাগুন আনছি। হ্যাঁ? ইতা কিতা করলায় বেটা? টেকা ইগুন বেটার গেছ থাকি আনিলায় কেনে? আনতাম না তে কিতা করতাম বা? তুমি জানো না নি, যৌতুক দেওয়া এবং নেওয়া দুইটাই দণ্ডনীয় অপরাধ।